బిస్మిల్లా ఔజుబిల్లాహి మినష్ షైతానిర్ రజీం బిస్మిల్లాహిర్రహ్మానిర్రహీం. శాపగ్రస్తుడైన సైతాను బారి నుంచి సృష్టికర్త అయిన అల్లాహ్ యొక్క రక్షణ వేడుకుంటున్నాను. ఆమీన్. చిట్ట చివరి దైవ ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారు చెప్పిన ఒక విషయం ఏమిటంటే, ఈ యొక్క సృష్టిలో అల్లాహ్ సుబ్హానహు వ తఆలాకి ఇష్టమైన కొన్ని విషయాలలో తుమ్ము ఒక విషయం. తుమ్ము అంటే అల్లాహకు ఇష్టమని చెప్పడం జరిగింది. తుమ్మినప్పుడు ఒక్క క్షణం గుండె ప్రాణాన్ని కోల్పోయి మళ్ళీ ప్రాణం పోసుకొని మళ్ళీ జీవించడం జరుగుతుంది. ఈ యొక్క తుమ్ము ఎవరైతే తుమ్ముతారో ఆ తుమ్మినప్పుడు అల్హమ్దులిల్లా అని అనాలి అని, ఈ యొక్క ఆ తుమ్మిన వ్యక్తి అల్హమ్దులిల్లా అని అల్హమ్దులిల్లా అని అనటం ఎవరైనా కనుక వింటే ఆ ఇన్నవారు యా రెహ్ముకల్లాహ్ అనే తిరిగి బదులు ఇవ్వాలని, ఎలాగైతే సలాం చేసిన వ్యక్తికి తిరిగి ఎలాగైతే సలాం చెప్తామో అదేవిధంగా ఒక వ్యక్తి తుమ్మి అల్హమ్దులిల్లా అని అంటే యా రెహ్ముకల్లాహ్ అని కూడా సమాధానం చెప్పాలి. ఆ యా రెహ్ముకల్లా అని సమాధానం చెప్పిన తర్వాత మరి ఆ మొదటగా అల్హమ్దులిల్లా అన్న వ్యక్తి ఈ యొక్క యా రెహ్ముకల్లా అని ఎదుటి వ్యక్తి చెప్పిన తర్వాత మళ్ళా తిరిగి యహ్దీకుం అల్లా వా యుస్లుహి యా యుస్లుహు బాలకుం అని అనాలి అని ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారు చెప్పారు అని అబూ హురైరా రజల్లా గారు, అనస్ రజల్లా గారు, అబూ మూసా అషారీ రజల్లా గారు మరియు సల్మా బిన్ అక్వా రజల్లా గారు ఈ యొక్క అబూ హురైరా రజల్లా గారు, అబూ అయ్యూబ్ రజల్లా గారి కథనం ప్రకారం మనకి ఈ యొక్క హదీసుల గురించి తెలుస్తూ ఉంది. మరి సృష్టికర్త అయిన అల్లాహ్ చెప్తున్నాడు ఏమనంటే ఖురాన్లో, ఇస్లాం ధర్మం మరియు అల్లాహ్ యొక్క చట్టం ప్రకారం ఖురాన్ మరియు హదీసుల వెలుగులో అల్లాహ్ సుబ్హానహు వ తఆలా ఖురాన్లో ఏమని చెప్తున్నాడంటే, ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారి ద్వారా నేను మీకు ఏవైతే ఈ యొక్క ఖురాన్ మరియు హదీసులు ఇచ్చానో వాటి ప్రకారం మీరు కూడా జీవించండి అని మానవులకి, ఈ యొక్క మానవులను సృష్టించినటువంటి సృష్టికర్త జీవన పద్ధతులను కూడా ఈ యొక్క ప్రవక్తల ద్వారా, గ్రంథాల ద్వారా నేర్పాడు. వాటిల్లో ఒక పద్ధతి ఈ యొక్క తుమ్ము గురించి మరి చెప్పిన పద్ధతి. ఈ యొక్క తుమ్ము గురించి ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారు ఏమని చెప్పారు అని అబూ హురైరా రజల్లా గారు చెప్తున్నారంటే, అల్లాహకు తుమ్ము అంటే ఇష్టం, ఆవలింత అంటే అసహ్యం. ఎందుకంటే ఆవలింత వచ్చినప్పుడు సైతాను ఈగ రూపంలో కానీ, దోమ రూపంలో కానీ, ఇంకేదైనా గాలి రూపంలో కానీ, కొంతమంది ఎవరైతే వడ్డీ వ్యాపారులు కానీ, లేకపోతే మానవుల్ని మోసం చేసి వ్యాపారాలు చేసేటటువంటి వ్యక్తులు కానీ, అబద్ధాలు చేసేటటువంటి వ్యక్తులు కానీ, లేదా షిర్క్ బిదతులు చేసేటటువంటి వ్యక్తులు ఎవరైనా ఉంటే అటువంటి వారి నోట్లోకి ఈ యొక్క సైతాను వెళ్ళి వారి శరీరంలో రక్తంలో కూడా తిరిగి ప్రవహిస్తాడు అని కొన్ని ఖురాన్ మరియు హదీసుల్లో వాక్యాల్లో చెప్పడం జరుగుతుంది. మరి అందుకని ఈ యొక్క ఆవలింత అంటే అల్లాహకు అసహ్యమని, తుమ్ము అంటే అల్లాహకు ఇష్టమని ఖురాన్ మరియు హదీసు ఆధారాలుగా తెలియజేయడం జరుగుతుంది. ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారు ఏమని చెప్పారంటే, మీలో ఎవరైనా కనుక తుమ్మితే అల్హమ్దులిల్లా అని అనాలి. ఆ అల్హమ్దులిల్లా తుమ్మి అల్హమ్దులిల్లా అని ఎవరైనా చెప్తే ఆ యొక్క విషయం వినే ముస్లిం సమాధానంగా యా రెహ్ముకల్లా అని అనాలి. అదేవిధంగా ఆవలింతలు సైతాన్ తరపు నుండి వస్తాయి. మీలో ఎవరైనా ఆవలింత కనుక వస్తే సాధ్యమైనంత వరకు దాన్ని ఆపుకోవడానికి కానీ లేదా చెయ్యడ్డు పెట్టుకోవడానికి ప్రయత్నించాలి అని. ఎందుకంటే ఎవరైనా ఆవలింతలో నోరు విప్పితే సైతాను నవ్వుతాడు అని ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారు ఈ విషయాన్ని చెప్పారు అని అబూ హురైరా రజల్లా గారు మరియు అనస్ రజల్లా గారు, సల్మా బిన్ అక్వా రజల్లా గారు, అబూ మూసా అషారీ రజల్లా గారు చెప్తూ ఉన్నారు ఈ యొక్క హదీసుల గురించి. ఈ యొక్క విషయాన్ని తిర్మిజీ హదీస్ గ్రంథం, బుఖారీ హదీస్ గ్రంథం, ముస్లిం హదీస్ గ్రంథం మరియు మిస్కాతుల్ మసాబిహ్లోని 4732వ హదీసుల నుంచి 4739వ హదీసు వరకు ఈ యొక్క హదీసుల గురించి చెప్పడం జరుగుతూ ఉంది. ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారి దగ్గర ఇద్దరు వ్యక్తులు తుమ్మారు. ఒక వ్యక్తి అల్హమ్దులిల్లా అన్నాడు. ఆ వ్యక్తికి యా రెహ్ముకల్లా అని ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారు సమాధానం చెప్పారు. ఇంకొక వ్యక్తి కూడా తుమ్మాడు. కాకపోతే ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారు అతనికి సమాధానం చెప్పలేదు. ఎందుకు అలా అని అడిగితే గనక, నాకు ఎందుకంటే ఆ రెండో వ్యక్తి తుమ్మినప్పుడు అల్హమ్దులిల్లా అని అనలేదు. దానికి సమాధానం కూడా ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారు తిరిగి యారమ్ముకల్లా అని చెప్పలేదు.
తుమ్మిన వ్యక్తి యారాము అల్హమ్దులిల్లా అని అనాలి. అంటే దానికి సమాధానంగా యారాముకల్లా అని చెప్పాలి. ఒకవేళ తుమ్మిన వ్యక్తి అల్హమ్దులిల్లా అని చెప్పకపోతే యారాముకల్లా అని చెప్పనవసరం లేదు అని ఈ యొక్క హదీస్ని బట్టి అర్థమవుతుంది. కానీ ఇస్లాం ధర్మం ప్రకారం, అల్లా యొక్క చట్టం ప్రకారం తుమ్మిన ఎవరైనా సరే వారు ఈ విధంగా అల్హమ్దులిల్లా అని అనాలని, అదేవిధంగా ఏదైతే ఒక ముస్లింకి ఇంకొక ముస్లిం పైన ఉన్న హక్కులు ఏవైతే ఉన్నాయో ఆ హక్కులలో ఇది కూడా ఒక హక్కు. ఏంటంటే ఎవరైనా తుమ్మి అల్హమ్దులిల్లా అంటే దానికి సమాధానం కూడా చెప్పడం కూడా ఒక ముస్లింపై ఇంకో ముస్లింకి ఉన్న హక్కు. ఆ హక్కులో ఇది కూడా ఒకటి అని ఈ యొక్క హదీసుల ద్వారా అర్థమవుతుంది. ఈ యొక్క హదీస్ని బట్టి మనకు అర్థమైనది ఏమిటంటే ఎవరైనా సరే తుమ్మి అల్హమ్దులిల్లా అని అంటే దానికి సమాధానంగా యా రహముకల్లాహ్ అని అనాలి. ఈ యొక్క తుమ్మిన వ్యక్తి అల్హమ్దులిల్లా అని అన్న తర్వాత ఇన్న వ్యక్తి యా రహముకల్లా అని అన్న తర్వాత మళ్ళీ తుమ్మిన వ్యక్తి యహదీకుం అల్లాహ్ వా యస్లిహు బాలకుం అని తిరిగి మళ్ళీ చెప్పాలి అని ఈ యొక్క ఖురాన్ మరియు హదీసుల వాక్యాల ద్వారా మనకు అర్థమవుతుంది. నేను సృష్టికర్త అయిన అల్లాహ్ను ప్రార్థిస్తున్నాను వల్ల నీవు ఏదైతే ఈ యొక్క ఒక ముస్లింపై ఇంకొక ముస్లింకి ఏవైతే హక్కులు పెట్టావో వాటి యొక్క హక్కులు మేము నిర్వర్తించుకునే విధంగా మాకు సహాయం చేయమని ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారి ద్వారా ఏదైతే ఖురాన్ మరియు హదీసులు మీరు మాకు ఇచ్చారో వాటిని మేము తెలుసుకుని, నేర్చుకుని, అర్థం చేసుకొని, గుర్తుపెట్టుకొని మేము పాటిస్తూ ఆ విధంగా జీవిస్తూ వాటి ప్రకారం మిమ్మల్ని ఆరాధిస్తూ తెలియని ఇతరులకు కూడా తెలిపే అవకాశాన్ని మాకు ప్రసాదించమని సైతానుల నుంచి, జిన్నాతుల నుంచి, మనుషులు చేసే ఆగడాల నుంచి, కుట్ర కుతంత్రాల నుంచి, కరవకాటకాల నుంచి, అనారోగ్యాల నుంచి, ఇబ్బందుల నుంచి, అవమానాల నుంచి, యాక్సిడెంట్ల నుంచి, సమాధి శిక్షల నుంచి, దజ్జాల నుంచి, అదేవిధంగా నరకం నుంచి మమ్మల్ని అందరినీ రక్షించమని మాకు ఇహలోకంలో, పరలోకంలో మాకు, మా కుటుంబ సభ్యులకు, మా శ్రేయోభిలాషులకు, మీ యొక్క దాసులందరికీ ఈ లోకంలో, పరలోకంలో కూడా సహాయం చేయమని మిమ్మల్ని ప్రార్థిస్తున్నాం వల్ల ఆమీన్.